కొందరు చిన్న పిల్లలు నిద్రలో పళ్ళు కొరుకుతూ ఉంటారు. అది కూడా సమస్యగానే చూడాలా? డెఫినెట్లీ అది వేరే దానికి ఇండికేషన్ అనే ఒకదానికి దాన్ని బ్రక్సిజం అంటారు. పళ్ళు కొరకడం అనేది యూజువల్లీ చిన్నపిల్లల్లో నులి పురుగులు ఉన్నా, లేదంటే కొన్నిసార్లు పొట్ట నొప్పి ఉన్నా కూడా ఇలాంటి వాటి వల్ల, లేదా వాళ్ళు ఎక్కువ స్ట్రెస్ ఫీల్ అవుతున్నారు దేనికి ఒకదాని, ఈ హోంవర్క్లు ఎక్కువ ఇంకోటో, అలాంటి టైంలో బ్రక్సిజం అనేది వస్తుందన్నమాట. పళ్ళు కొరకడం అలా చేయడం వల్ల పళ్ళు లూజ్ అయ్యి, అంటే పాల పళ్ళు తొందరగా అరిగిపోవడం ఇలాంటివన్నీ ఉంటాయి. అలా పళ్ళు కొరుకుతున్నారంటే ఒక్కసారి వాళ్ళ పంటి డాక్టర్ని కలవడం మంచిది.